Kwraksal horo malkhung kasuwi guli kogwi bwtharjakha Usha Bazar Bara Rotno Club ni Secretary Durga Prasanna Deb. Patimungni koktwma mankheno patimung thaio thangwi sogwikha West Tripura District ni SP Kiran Kumar K. Patimung kwraksal horo Hatipara amchaio. Srangsalo patimungo kwrwngjak Pradyut Dhor Chaudhary mungwi khoroksa borokno romkha Airport thanani police. Paithago yapharwi rwjakha West Agartala thanani police rokno. Kwraksalo Usha Bazar Bharat Ratna Club ni Secretary Durga Prasanna Deb Hatipara amchaio kogwi bwtharjakmani patimungno kitingwi srapsani bagwi uphla kaphla chalainani nangkha amchaini lukurok. Koktwmao sawi mankha sal kisa swkromwi amchaini themrangrok bai kok banglaijak tongmani bwtharjaknai Durga Prasanna Deb. Durga Prasanna Deb no nogo ruhunmani mung wngkha Biki. Kwraksalo Biki bini baya Biman Das bai ruhunjagwi khoroksa driver bai kwnwi bini nokni simi malkhung bai khe thangwi tongmani. Phiyaba Hatipara amchaio sogwi kheno khungsa scooty malkhung bai khe phaiwi borokni malkhungno kasukha mwkhang khaphungjak khoroksa borok. Aboni yagulo Biki malkhungni janala khulokha hinkeno koltham guli kogwi kharwi thangkha mwkhang khaphungjak a borok. Aboni yagulo logi logino Bikini nukhungni bororokno koktwma rohorkha malkhungni driver. Paithago Bikino twlangjakha ILS sakhamnogo. Phiyaba sakhamnogo twlangmani lamaono chokha Bikini langma. Patimungno twiwi Biman Das, Raju Bormon, Rajesh Bormon, Debobroto Bormon tei Santosh mungwi khorokba bororokni mungwi kok silsamung tisakha Bikini bini bihik. চলে গেছে, গেছি। আমারে ফোন করছে, বিমান দাসে বলে গাড়ি পাঠাইছে, বিমান দাসে লইয়া কোনো বলে যাইবো। তে গাড়ি পাঠাইছে, গাড়ি পাঠাইছে বলে গেছে। এবার বিমান দাস, বিমান দাসে গেছে না গেছে আমি কইতে পারতাম না। বিমান দাসের নামও দেই, রাজু বর্মনের নাম দেই, দেবব্রতর নাম দেই। এবার আরেকটা ইয়োর নাম কিতা? না, না, রাকেশ বর্মন, এবার দেবদাস, দেবদাস, মানে টাইটেল জানি না আমি, দেবদাস নাম। আমার স্বামী কটার সময় বেরিয়েছে, আমি ডাক্তারের কাছে গেছি, অনুমান আমি কইতে পারতেছি না, বুঝছেন? উনি কটার সময় কইছে, আমি কইতাম না। আমারে ফোন করছে 7:30টার সময়, আমি ফোন করছি, "কি গো, তুমি কই?" তো আমি বিমানদার বাড়ি এনে যাইতেছি। বিমানদার বাড়ি এনে যাইতেছি। চিন্তা করো না, আমার কিছু হইছে না। আমি কই, "না, না, বিমানদা মনে রাজুর লগে মিশা রইছে।" আমি কইতাছি, তবু হে বিশ্বাস করে না, কয়, "না, না।" এবার ইতা করে কতক্ষণ পরে switch off mobile. আর পাইছি না, এবারে মোবাইল কতক্ষণ পরে খুলছে, খুলছে পরে আমি ফোন করছি, কয়, "বিকি, বিকি আর নাই, বিকি আর নাই", একটা ছেলে ফোন ধরছে। ঘটনাটা কোন জায়গায় হয়েছে? এটা কই যাচ্তাম না, শাল বাগান না কোনো বলে। এখন নাই, শেষ। আপনাদের মানে কার রাজু বর্মন, রাজেশ বর্মন, দেবব্রত বর্মন, এরপরে তো সন্তোষ, সন্তোষ কিতা, টাইটেল কিতা? সন্তোষ, এরপর বিমান দাস, পাঁচজন। পুলিশের বিরুদ্ধে একটা অভিযোগ আপনাদের। পুলিশের বিরুদ্ধে অভিযোগ হইলো, পুলিশ রাজু বর্মনের চামচা, রাজু বর্মনের মুঠা মুঠা টেকা খা, কিচ্ছু করতো না, ধরবো হেরাইন না, জাস্ট 5 মিনিট রাখবো, রাখিয়া পিছে দৌড় দিয়ে ছাইড়া দিব, শেষ। পুলিশের দৌড়ই এত মুঠা মুঠা টেকা খাইতেছে রাজু বর্মন, এত মুঠা মুঠা টেকা দিতেছে, বুঝছেন? হ্যাঁ, কিতা করে? সিবিডাব্লিউর ইয়ে করে, হ্যাঁ, প্রভাকর ঘোষ, প্রভাকর ঘোষ। আপনার স্বামী তো রাজু বর্মনের বিরুদ্ধে আগেও থানাতে গেছে। হ্যাঁ, কিন্তু কেন কোনো স্টেপ লইছে না। কোনো না আসছে, তারা হুমকি দিতেছে, ফোন করতেছে, তারা হুমকি দিতেছে বলে আমি কইছি, আমার হাজবেন্ডে কিছু কইরা লো, এবার তো তোমার এই অর্ডার দেয় আমি। এরপর থেকে হে ফোন টোন করে না, হে খালি ঘুমে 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 থাকে, হে থেকে থেকে আজকে এই ঘটনাটা করছে। কেডা জানি বাড়ির সামনে থেকে তুলে নিছে, আমি বাচ্চা লইয়া ডাক্তারের কাছে গেছি, আমার সিসি ক্যামেরাতে আছে, যে ওই তুলছে আমার বাড়ির সিসি ক্যামেরাতে আছে। স্বামীরে কয়টা গুলি করে? কপালে একটা, এখানে। পুলিশের গাফিলতির কারণে কি আজকে আপনি আপনার স্বামী হারাইছেন? হ্যাঁ? পুলিশের গাফিলতির কারণে হ্যাঁ, কি? পুলিশের গাফিলতির কারণে। পুলিশে আমি মেইন দোষ হইলো পুলিশ। পুলিশ রাজু বর্মনের কেন টাকা খাইতো? আজকে আমার স্বামীর জান নিছে, কালকে অন্য অন্য মেয়ের স্বামীর জান নিতে পারে। তাহলে কেলিগা রাজু বর্মনের টাকা খাইতো পুলিশ? আপনারা এইটা আমারে জানাই দেন যে কেলিগা টাকা খাইতো। একটু জানান এতটুকুই। আর অনুরোধ, রাজু বর্মন যে পাঁচটা নাম কইছি, তারার বিরুদ্ধে অন্তত অতিরিক্ত স্টেপ নেন, যেমন দ্বিতীয় স্বামী না আর কোনো বউ, কোনো সিন্দুর যেমন না মুছে, কোনো বউয়ের কোনো সিন্দুর যেমন না মুছে, এমন ধরো অনুরোধ আপনার কাছে, অনুরোধ, রাজু বর্মনের ধরেন, রাজু বর্মনের ধরেন। Patimungni koktwma mankheno ILS sakhamnogo thangwi sogwikha amchaini kwcham MLA Doctor Dilip Das. Patimungo kwrwngjak bororokno romwi kwrak saktharmung naharjaknani bagwi sanmung tisakha amchaini kwcham MLA Doctor Dilip Das. ঘটনা অত্যন্ত দুঃখজনক। আজকে যে ছেলেটি মারা গেছে, সে ওই ক্লাবের সেক্রেটারি। তো আজকে আমরা ওখানে রাস্তার মধ্যে তৃষ্ণার্ত লোকদের যে জল এবং শরবত, তরমুজ, ওই অ্যারেঞ্জমেন্ট করেছিল। আমাকে যেতে বলেছিল, আমি সেখানে। তো 2টোর সময় আমি এখান থেকে ফিরেছি। তো আমাকে যখন ওই সন্ধ্যার দিকে আরেকজন ফোন করলো, বললো, তখন শুনলাম যে তাকে গুলি করা হয়েছে এবং রাস্তাতেই ডেড বডি ছিল। সেখান থেকে আইএলএস হসপিটালে নিয়ে এসেছে। খবর পেয়ে এখানে আমি এসেছি। এখানে প্রচুর ছেলে টেলে ছিল। ইয়েতে, তখন তাদের সাথে কথা বললাম যে ডাক্তারকে বা যারা কাজ করতে দাও, তারা সরে চলে গেছে। তো এই ধরনের ঘটনা ঘটেছে আপনার এলাকার, মানে বিষয়টা কি, কি কারণে ঘটেছে কিছু? কারণ তো আমি বলতে পারবো না কি কারণে কোনটা হয়েছে। তার বাকি যে কারণ জানে সেটা অনেকে যেমন জানে, পুলিশও জানে, সবার কাছে অনেক কিছু জানা আছে। তো আমার বক্তব্য একটাই, এই যে ঘটনাটা ঘটলো, তার সাথে যারা যুক্ত আছে, police, IB, CID, যা যা ফোর্স আছে, যা যা শক্তি আমাদের মধ্যে আছে, এই জাতীয় দুষ্কৃতকারী অ্যাক্টিভিটিস একদম পুরো স্টপ। আমাকে এক্ষুনি এসডিপিওর সাথে আমি কথা বলেছি, ওসির সাথে, নরসিংগড়ের ওসির সাথে বলেছি। আমি বলছি, যারাই আছে ক্রিমিনাল, এটার সাথে একদম চিরুনি তল্লাশি যেরকম বলে, সেরকম আপনারা অ্যাক্টিভিটিস করেন, সব তুলেন এই এলাকা থেকে। আমি যেহেতু এখানে লোকে, যদিও আমি এবার নির্বাচনে জিতিনি, কিন্তু এই এলাকার মানুষ আমাকে তাদের আগের বিধায়ক হিসেবেই চেনে। তো আমি এই জন্য আমি এখানে ছুটে এসেছি এবং আমি বলেছি, কোনো রকম কোনো ক্রিমিনাল যেন বাদ না যায় এবং সেক্ষেত্রে কোনো রাজনৈতিক রং দেখার কোনো দরকার নাই। মানে কে কবে কোন পার্টিতে আছে, এটি দেখার দরকার নেই। Crime is a crime and criminal is a criminal. তাদের কোনো আলাদা কোনো জাত নেই। পরিবারের তরফ থেকে, হ্যাঁ। কিছু নাম নিয়ে অভিযোগ করছেন। এটা পুলিশের, পুলিশের দেখবে, পুলিশের কাছে নিশ্চয়ই যদি নাম থাকে, আবার সেখান থেকে পুলিশ তার অ্যাক্টিভিটিস করবে। Paithago patimungni koktwma mankheno patimung thaio thangwi sogwikha West Tripura District ni SP Kiran Kumar K. Aboni yagulo patimung thaio twlangjakha forensic team. Patimungno twiwi chaitogwi naitukmungo ongkhorjak tabuk police hwnwi sawi khna rwkha West Tripura District ni SP Kiran Kumar K. नहीं, एक इधर सालबागान में अराउंड 8 ओ क्लॉक जो भारत रत्न क्लब का जो ये सेक्रेटरी है, दुर्गा प्रसाद दे अलियास बिकी, उनको, वो इधर सालबागान में आए थे, तो एक आदमी आके उसको तीन गोली शॉट मार के चला गया। तो वो जब तक हॉस्पिटल में लेके गए तो वो ऑलरेडी मर चुका था। अभी इन्वेस्टिगेशन चल रहा है, हम अभी रेड्स, बहुत सारा रेड्स कर रहे हैं और सस्पेक्ट्स भी हम लोग कुछ ज़ीरो डाउन किया है। अभी भी इन्वेस्टिगेशन जारी है। किसी को वो अरेस्ट किया, कुछ मिला क्या? नहीं, वही अभी चल रहा है, रेड चल रहा है, अभी ज़्यादा कुछ बोल नहीं सकते हैं। कितने लोग था वो वहाँ पर घटना? एज पर वो, उनका ड्राइवर जो बोल रहा है, एक ही आदमी आया था, उनका मुंह बंद था, वो आके, ये पीछे बैठा था कार में, तो उसका जो विंडो ये है, उसको नॉक किया, जब वो ओपन किया तो तुरंत उसने फायर किया। Point blank range. हाँ, मतलब बहुत क्लोज रेंज में फायर। कितने बजे हुआ सर ये? 8 ओ क्लॉक में हुआ। Patimungno twiwi chaitogwi naitukmungo ongkhorwi srangsalo Pradyut Dhor Chaudhary mungwi khoroksa borokno romkha Airport thanani police. Paithago bono yapharwi rwjakha West Agartala thanani police rokno. Abo haikheno patimungo kwrwngjak kubun bororokno romnani bagwi habao ongkhorjak tabuk police. Bureau Report, Chini Khorang.